แม่พี่น้อง สู่ผู้สู่คนมาเบิ่งทอดปลาบ่าวพันธุ์ ทอดปลาบ่าวย่อ พุ้นน่ะ บ่าวย่อ ได้ สวัสดีครับ ไฟสวัสดี เหลื่อมเนาะคะเนาะ บ่ได้เฮ็ดจังซั่น พุ้นน่ะ มาแต่หัวแต่สวนครับเอ้ย มาทอด โอ้ ได้ปลาสองตัวมาทอดเนาะ ปลากรอบๆ เลยเนาะ บ่าวย่อเนาะ พุ้นน่ะ อุ้ย พุ้นน่ะ สวยงามค่ะ แต่ดีออกแล้วหั่น ผมนึกว่าคือสิสุกเลย มาค่ะทุกคน มาอยากมากินนำกัน ปลาทอดบ่าวย่อแซ่บๆ จ้า โอ้ย ทอดปลาแล้ว แล้วก็มาตำบักพริกค่ะ ได้ยังนะ ตาเต้นใส่อยู่บ่ แตกแล้วพี่น้อง ซอยบักถั่วใส่ละพี่น้อง เอ้า บ่าวย่อซอยบักถั่วแล้วจั่งมาเบิ่งใหม่ ว่ามันสิแซ่บสินัวส่ำใด ตำบักพริกแล้ว แล้วใส่ถั่วเลยค่ะทุกคน เด็ดลงเลยพี่น้อง มืดแน่เด้อค่ะเด้อ มือแบบบัง ใส่กับแสงไฟ ใส่โคมพี่น้อง ใส่ไฟโคม มาค่ำมามืดค่ะ ไปทำงานธุรกิจประจำวันเฮานี่แหละ ไปขูดต้นไม้อะพี่น้องเอ้ย หาลิ ไปกรีดยาง กรีดยาง กรีดยางค่ะ มาเดิกแล้วก็มาเฮ็ดได้อยากได้กินเนาะค่ะเนาะ ได้ทอดปลา แล้วก็มาตำบักถั่วไปกินกับ ได้วิชาขูดต้นไม้เด้ บ่าวย่อ แล้วก็ข้าวเหนียวฮ้อนๆ พุ้นน่ะ เบิ่ง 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 พี่น้อง นี่ นึ่งข้าวเหนียวฮ้อนๆ ค่ะทุกคน นึ่งข้าวเหนียวฮ้อนๆ ทอดปลา เอาปิดไว้ก่อน ไปเบิ่งบ่าวย่อตำถั่ว ขูดมาหลายปีแล้วพี่น้อง ต้นยางก็ได้หาเลข ยังบ่พอเลขจักเทื่ออยู่ ได้แต่ขูด เฮ็ดเอา เอาตื่มอีกจักหน่อยก่อนพี่น้องเอ้ย เนาะ เนี่ยพี่น้อง ตำบักถั่วปี เอา ตำถั่ว บวบจิมิ่มจักหน่อยเด้อ บักถั่วปีฮะ คันเอาอ่อนทำบ่ได้ เพิ่นอยากอันบ่ปานใด แบบนี้หั่นสิเนื้อหลายเนาะ คันเนื้อหลาย เนื้อผุ คันสิเว้าก็บวบบิ่มหั่นล่ะพี่น้อง กินนี่นุ่ม แซ่บ ตำไป บ่าวย่อ เนี่ย ขอ เบิ่งเพิ่นตำ เบิ่งเพิ่นยอก พุ้นน่ะ ได้การแล้ว ครับ คันได้ยอกเนี่ยบ่อยากเซาพี่น้องเอ้ย เออ เอา ปรุง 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 หิวแล้ว เดี๋ยวเรียกพี่ดาวเพิ่นพี่น้อง มาเล่นน้อยก็ยอก บักเล่นส้มเพิ่นเอิ้นว่า ใส่เข้าไป แซ่บ บักเล่นนี่หั่นส้ม อุ้ยหุย พุ้นแหละพี่น้องเอ้ย เหนือคำบรรยายเพิ่นว่า ใส่เปรี้ยวนิดจักหน่อยเนาะพี่น้อง เอ้า มันได้เก็บมาแล้ว ใส่เบิด ใส่เบิดโลด แซ่บ เอาก็ลดบักนาวลงพี่น้อง เอาก็ยันๆ ลงไปพี่น้อง พี่น้อง ยันๆ จักหน่อย เนาะ เนาะ ก็สิบีบบักนาวลง จึ๊บ พี่น้อง แต่ว่ายายนางละว่า อย่าบีบเบิดเด้อละว่า เอาไว้ให้ข้อยแหน่ เพิ่นว่า ละมักกะสิยายนาง ละมักแบบว่าอันนั้นจักหน่อย บ่าวย่อก็สิบ่ขาดน้ำตาลเด้อพี่น้องเด้อ บ่าวย่อใส่น้ำตาลจักหน่อย คันหม่องใดไฟบ่ถืกก็จะมืดเด้อยามเลย ธรรมดาครับ คนหัวคนสวนเป็นสิล่ะพี่น้อง น้ำปลาร้าพี่น้องเอ้ย เค็ม เค็ม ขาดเพิ่นบ่ได้ดอก ย่านเค็มค่ะทุกคน เยาะลงจักหน่อยพี่น้อง ผงนัว เทคือสายฝนเลยพี่น้อง ปานฝนเทียมเนาะ โอ้ย ปานสิเว้าก็ได้ เอ้า ว้าย ธรรมดาบ่พี่น้อง ขนาด เฮ้ย หอมเลยเด้ หอมเลยพี่น้อง หอมแล้ว ยอกเรียบร้อยแล้วพี่น้อง เข้าน้ำเข้าเนื้อแล้ว เห็นบ่พี่น้อง พุ้นน่ะ อุ้ย คักหลาย บ่าวย่อก็สิหาจานมาแล้ว พี่น้อง พี่น้อง ตื่น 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 ความอร่อยเลย เดี๋ยวเราจะคั่วเป็นจานนะพี่น้องเอ้ย อู้ย เหนียวตุ้ยๆ เด้อ ตำบักถั่วปีพี่น้องเอ้ย ถั่วปีในคันข้าวบวกนี่มันตำออกมาเพิ่นสิเป็นเหนียวสิครับพี่น้อง คักหลาย บักถั่วเดี๋ยวบ่าวย่อกันเนี่ย บ่าวย่อก็ได้ปลามาแล้วพี่น้องเอ้ย ตักใส่จานซะแล้วบาดนี้ เมนูนี้ก็สิขึ้นชื่อว่า ตำบักถั่วทอดปลากรอบๆ แซ่บๆ ล่ะพี่น้อง มันสิไปยากหยัง ของแซ่บของนัวเฮา ไปครับ จัดกันเลย